해야 돼. 여기는 이게 종이가 또 이게 있네. 불이 잘 붙습니까? 여기 나무 상태는 어떠신가요? 나무가 굵은데 저기요 바짝 마른 거라 붙는 건 잘 붙어. 바비큐를 스위스 와서 몇 번째 하시고 계시죠? 네 번째. 네 번째요? 네 번째. 세 번째? 스위스 와서 스위스 여행객들에게 바비큐를 추천하십니까? 네, 합니다. 오늘 나무는 너무 두꺼워. 두꺼워가지고 붙는데 오래 걸리겠어. 지금 아붕 뒤로 호숫 배경이 너무 근사하고 지금 딱 바비큐를 즐기고 있는 모습이 보여요. 지금 영상이에요. 못 찾으셔. 이렇게 밀어놓은 거. 요거 집게 요걸로 하더라고 아빠. 석쇠. 같은 거요. 응, 그걸로 하더라고. 이걸 어떻게 해? 그걸로 하던데 이렇게 움직이는 거를 집게 대신 저거 석쇠에 붙은 걸 쓰더라고.